ครับ ภาษาล้านนาของเฮามันก็บ่ใจ้เฮียนยากอะหยังเนาะครับ ต้านเฮียนอักขระนะครับ มันก็คือตั๋วอักษรนะ ในภาษาไทยนะ เฮียนไม้มันก็คืออันสระนะครับ หันก่อ เอาสองอย่างนี้มาผสมกำกั๋น ต๋ามหลักก๋านของภาษาล้านนาแล้ว หันก่อ 7 วัน 1 เดือน ต้านก็อ่านออกเขียนได้แล้วนะครับ หันก่อ บ่ยากครับ แต่มันจะไปยากต๋อนตี้ว่าเฮาจะเอาไปอวดอู้หื้อคนอื่นได้ฮู้ได้หันตวยเนี่ย อันเนี้ยมันยากต๋อนเนี้ย คนทั่วไปแล้วเปิ้นอ่านบ่ได้นะครับ มันภาษา เพราะว่าภาษาล้านนาของเฮาเนี่ยมันเป๋นภาษาตี้มันต๋ายไปแล้วนะครับ โอ้ บ่ได้ใจ๊ในตางราชก๋านมาเมินแล้วนะครับ หันก่อ มันก็ คนตี้เปิ้นอันศึกษามาหรือเฮียนฮู้มาเนี่ยมันมีน้อยครับ มันมีน้อยครับ เพราะฉะนั้นก๋านตี้เฮาจะเอาไปอวดอู้หื้อคนอื่นได้ฮู้ได้หันตวยเนี่ยนะ เฮาจะต้องเอาภาษาอื่นๆ นะครับ มาเทียบเคียงนะ หื้อเป๋นภาษาล้านนาของเฮานะครับ อันภาษาอันตี้มันใก้เคียงภาษาล้านนาของเฮาหน่อยก็คือภาษาไตอะ ภาษาไทยนี่นะครับ เพราะว่ามันเกิดมาจากตี้เดียวกั๋นแล้วครับ คือตี้ป้อขุนรามคำแหงตี้เดียวกั๋นนั้นนะครับ หันก่อ ไปตางใต้อโยธยา เปิ้นก็เอาไปเป๋นอักษรไทยนะครับ หันก่อ เอามาตางเหนือเฮา เฮาก็เอามาอันล้านนา เฮาก็เอามาเป๋นภาษาอันอักขระล้านนานะ หันก่อ อันนี้เนี่ย มันก็อย่างเอี้ยนะ มันแยกกั๋นไปนะครับ อันบางกำ หันก่อ มันยังใจ๊ร่วมกั๋น แล้วก็จังอันออกเสียงเหมือนกั๋นอยู่นะครับ หันก่อ หันก่อ อันมันจะผิดแผกไปต๋ามสำเนียงอัน เป๋นบางกำเต้านั้นนะ ก็เหมือนอันในล้านนาของเฮาก็เหมือนกั๋นนะ มีอยู่สี่ห้าเผ่าพันธุ์ หันก่อ ตี้หลักๆ อะ ก็ไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยอง หันก่อ อ๋อ เนี่ยมันสำเนียงมันยังแตกต่างกั๋นไปเลย หันก่อ ก็แยกไปตางใต้แถมสำเนียงนึ่งก็ มันก็อันเดียวกั๋นนั่นนะครับ เพียงแต่ว่าอันกฎเกณฑ์ก๋านเขียนภาษานั้นมันก็จะแตกต่างกั๋นไปนิดๆ เฮาก็ไล่หากั๋นนะครับ เฮาเอามาบูรณะนะครับ อันโตยไอ้ก๋านปริวรรตอันภาษากั๋นในโลกนี่ หันก่อ เฮาลองไปกอยเลยนะครับ หันก่อ อันอย่างอันเวียดนามเนี่ยฮะ เปิ้นมีอันสงครามกั๋นอัน 200 300 ปี๋นะครับ โอ้โห ยาวนาน โอ้ อันนี้เนี่ย เปิ้นบ่สามารถตี้จะถ่ายทอดอันภาษาเขียนอันยึกๆ ยือๆ เนี่ย ตี้ไปอันแบบโบราณของเปิ้นนะ ภาษาเวียดนามนะครับ มาสู่ลูกหลานเหลนเปิ้นแล้วนะครับ หันก่อ มาเดี๋ยวนี้ เปิ้นก็ ลูกหลานเหลนเปิ้นก็เอาอันหันไปเอาอันอักษรอาราบิกนะครับ มาเขียนเป๋นภาษาเปิ้นนะครับ ภาษาเวียดนามเนี่ย แล้วก็ใส่จุด ใส่หมวก ใส่ขีด ใส่มั่วสะปะสะเปะนะครับ เอาหื้อมันได้ต๋ามเสียงของภาษาของเปิ้นนั้นนะ นี่เนี่ย คือเปิ้นฮ้องว่าปริวรรตนะครับ เนี่ย ปริวรรต อันในยุโรปนะครับ ในยุโรปอย่างเช่น อันฝรั่งเศสนะครับ เยอรมันเนี่ย ยูเครน อังกฤษ ไม่ใช่อังกฤษ อันยูเครน รัสเซียเนี่ย โครเอเชียเนี่ย เปิ้นจะใจ๊ หรือยุโรปตะวันออกเนี่ย เปิ้นจะใจ๊หลักก๋าน ก็คือยืมเอาอักษรอาราบิกไปเขียนเป๋นภาษาเปิ้นตังนั้น หันก่อล่ะ แล้วก็เปิ้นก็ใส่จุด ใส่สองจุด บางทีก็ใส่หมวก หมวกปิ้นนะ บ่ใจ้หมวกกุบนะ ว่าหมวกกุบนะมันเป๋นหมวกเวียดนามนะฮะ หมวกเวียดนามมันจะเหมือนกับกุบหุ้มลง หันก่อ หมวกโครเอเชียนี่มันหงายขึ้นนะ อันนี้เนี่ย มันก็เอาสัญลักษณ์อะหยังหมู่เนี้ยนะ มาใส่อะ เพื่อมันได้ต๋ามเสียงของภาษาของเปิ้นนะครับ เนี่ย โทษที เปิ้นฮ้องว่าปริวรรตนะครับ หันก่อ อันนั้นอังกฤษแล้วครับ อังกฤษนี่เปิ้นจะเอาลายนึ่งแล้ว เปิ้นจะเอาภาษาอาราบิกเนี่ยไปเขียนของภาษาของเปิ้นน่ะ เปิ้นก็จะเขียนแบบโล้นๆ เนี่ยนะ บ่ใส่สักอย่างแล้วครับ นี่ เปิ้นก็มีกฎเกณฑ์อยู่ว่านะครับ เปิ้นบอกว่าหื้อสามารถผันเสียงได้กู้เสียงเลยนะครับ แล้วแต่บริบทนะครับ อันกำกำเดียวกั๋นนั้นน่ะ เป๋นอัน เป๋นประโยคคำถามมันก็ว่าไปแบบนึ่ง เป๋นประโยคธรรมดามันก็ว่ากั๋นแบบนึ่ง เนี่ย มันก็คนละเสียงละเสียง หันก่อ เนี่ย คือลักษณะของอันก๋านปริวรรตภาษานะ หันก่อ ก็อันในภาษาล้านนาของเฮาก็เหมือนกั๋นนะ ก็เอาแบบอันภาษาอังกฤษน่ะมาใจ๊แบบยุคต้นๆ นะครับ มันก็เขียนไปแล้วก็บ่มีไม้เอกไม้โทนะครับ ไม้เหยาะไม้สัตว์ หันก่อ ก็สามารถผันเสียงได้กู้เสียงเหมือนกั๋นนะ หันก่อ เนี่ย อย่างเช่นกำว่าเสือเนี่ยนะ มันมีไม้เก๋นะครับ ตั๋วสะ ไม้กิ ตั๋วอากั๋นย้อนตกลุ่มๆ เนี่ย เสอนะครับ ถ้าไปอ่านแบบยองอะ เสอนะครับ ถ้าอ่านแบบจาวล้านนาทั่วไปก็อ่านว่าเสือนะครับ ไม้เกือฮะ ไม้เสือใช่ไหม ต้านจะเป๋นเสือก็ได้นะครับ ก็เป๋นเสื่อก็ได้นะครับ ใส่ไม้เยาะก็ได้ เสื่อนะ หรือเสื้อไม้โทก็ได้ ผีเสื้อใช่ไหม ก็อย่างอั้นใช่ไหม มันก็อ่านไปได้ต๋ามบริบทของเปิ้นนะ ก็ว่าไป แต่ยุคหลังๆ อันภาษาล้านนาเปิ้นก็ใส่ไม้เอก ไม้โท ไม้เยาะ ไม้ซัดแล้วนะ ก็ไอ้มาก็ มันก็ครบเครื่องแล้ว มันก็เป๋นอย่างอั้นนะ ก๋านพัฒนาของภาษามันก็เป๋นไปอย่างอั้นนะครับ หันก่อ ครับ อันเรื่องปริวรรตภาษาเนี่ย ผมเองนี่นะครับ ผมได้ใจ๊หลักก๋านของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่าอย่างอี้นะครับ ก๋านตี้เอาภาษาไทยไปเขียน อันเป๋นภาษาล้านนาเนี่ย หรือตี้เปิ้นฮ้องว่าปริวรรตนั่นนะครับ เปิ้นบอกว่ากระทำได้อยู่สามแบบหรือสามรูปแบบนะครับ อันแบบตี้นึ่งนั้นน่ะ เปิ้นจะเอาไว้เขียนบันทึกในหลักศิลาจารึกเอกสารสำคัญๆ ในโบราณนะครับ เปิ้นจะเอาภาษาไทยเนี่ย ไปเทียบเอามาทุกอักขระนะครับ ทุกไม้นะครับ ทุกเครื่องหมายนะครับ เนี่ย เปิ้นจะเอามาหมดนะครับ เปิ้นบ่ละเว้นนะครับ เปิ้นบอกว่าเป๋นก๋านปริวรรตแบบละเอียดนะครับ เนี่ย เฮาบ่อู้บ่เถิงละ เฮาบ่ยุ่งละ เฮาอู้อันอธิบายหื้อฟังบ่ได้ หลักก๋านมันเป๋นอย่างอี้นะ รายละเอียดเฮาบ่อู้เถิงละ เพราะว่าเฮาบ่ได้ใจ๊นะครับ เฮามาใจ๊กับแบบตี้สองนี่ก็ปอนะฮะ แบบตี้สองเปิ้นว่าอย่างอี้นะครับ แบบตี้สองเปิ้นว่า ยืมเอาอักษรไทยเนี่ย ไปปรับเทียบหื้อเป๋นอักขระล้านนาตังบนปู๊น เนี่ย แล้วก็ประกอบกำขึ้นมากับแบบภาษาไทยผสมผสานกั๋นไปนะครับ บางครั้งไม้ หรือสระเนี่ย มันบ่ตรงบ่ตัดกั๋นนะ ก็คือมันไอ้ล้านนากับอันภาษาอันไทยเนี่ยมันบ่เหมือนกั๋นนะ สระมันบ่เหมือนกั๋นนะ ก็หื้อบูรณะกำศัพท์ได้นะครับ หื้อหน้าต๋ามันออกแบบไทยๆ นะครับ แต่เวลาอ่านนั้น ต้านต้องนึกเถิงว่าอันอักษรเหล่านั้นน่ะ ก็คืออักขระล้านนานะครับ คนสาอันทั่วไปบ่สามารถเข้ามาอ่านได้ มันจะผิดเพี้ยนสำเนียงนะครับ คนทั่วไปนี่ต้องไปอ่านในแบบตี้สามปู๊นนะ เดี๋ยวเฮาก็อู้กั๋นไอ้แบบตี้สามนะ เฮาอู้แบบตี้สองก่อนนะ อย่างเอี้ย หันก่อ เนี่ย อันเนี้ย เนี่ย ต้านหันเป๋นสระเอ อี้มาหวา เนี่ย ถ้าประกอบในอันก๋านอันปริวรรตแบบตี้สองนี่เรียบร้อย ต้านต้องหันว่าอันนี้เป๋นไม้เก๋ อย่างเงี้ย มันหันต่างกั๋นนะ มันสระเอไทยนะ ต้องหันว่าเป๋นไม้เก๋ เนี่ย มันจะทำอะ บางกำมันก็เหมือนกั๋นเนาะ กับสำเนียงอะ แต่บางกำมันจะผิดเพี้ยนครับ มันเสียงมันบ่ได้ครับ เนี่ย มันจะผิดเพี้ยน เพราะฉะนั้นคนทั่วไปนะ ไปอ่านแบบตี้สามอะ เดี๋ยวค่อยอู้กำ เนี่ย อันนี้เอาก่อน เอาก่อน เอาเนี่ย แบบตี้สองนี่ก่อน แบบตี้สองเนี่ย หันก่อ อันนี้เป๋นใช่ไหม ไม้เก๋อะ ไม้เก๋อะ ตั๋วปะนะครับ ตั๋วปะนะครับ ตั๋วนะนะ อันนี้เนี่ย หางนะ เป๋นนะ เนี่ย อ่านว่าเป๋นนะ เนี่ย อันนั้นภาษาล้านนาเปิ้นก็อัน ก็เขียนเต้าอี้นะ ก็เปิ้นบ่ใส่ไม้ซัดนะครับ หันก่อ บางคนเอาไม้ซัดไปใส่ โอ้ มันจะไปเฮียนแบบไทยบ่ได้นะครับ ไทยเปิ้นมีอันเป๋นเนี่ย เปิ้นใส่ไม้จะคู้ แล้วบ่าเดี่ยวมันมาเข้าใจ๋ผิดว่าอันเป๋นภาษาล้านนามันก็ใส่ไม้ซัดตวยนะ เออ จะไปเยียะนะครับ จะไปเยียะ เฮาไปกอยอันภาษาอันโบราณตี้มันเขียนมาแล้วครับ หันก่อ เนี่ย อันเป๋นล้านนาเนี่ย เก๊าเหง้าเนี่ยนะ ตั้งแต่เริ่มต้นอันภาษาล้านนาแล้ว ยุคประมาณ 300-400 ปี๋ตี้แล้วแล้วเนี่ย หลังตี้มันอันเปิ้นอันเป๋นภาษาล้านนายุคต้นๆ เปิ้นเอามาเขียนเป๋นอันภาษาบาลีก่อนนะครับ อักขระบาลีเนี่ย เป๋นภาษาบาลีก่อนนะครับ แล้วก่อนจะมาเป๋นภาษาล้านนายุคต้นๆ เนี่ย เปิ้นบ่มีไม้เอกไม้โทนะครับ ไม้เยาะไม้ซัด หันก่อ เปิ้นก็เขียนเต้าอี้นะ เป๋นน่ะ เป๋น หันก่อ ไม้เก๋ ตั๋วปะ ตั๋วหางนะ นี่เนี่ย เปิ้นบ่มีไม้ซัด ไม้ซัดนะครับ หันก่อ โปรดเข้าใจ๋ไว้ด้วยนะครับ คนตี้อันชอบใส่ไม้ซัด หันก่อ มันบ่ใจ้นะครับ อันเนี้ยเป๋น เนี่ย เป๋น หันก่อ อันนี้หยัง อันนี้ไม้ก๋ง หันก่อ ตั๋วละ ตั๋วมะ หันก่อ หางมะ ลม เป๋นลม อันนี้ลอ อันนี้ตั๋วกะ ไม้อากัญย้อน ตั๋วละ ละเนี่ยเปิ้นอันเขียนแตนตั๋วนะ ตั้งสมัยตั้งโบราณเลย หันก่อ เปิ้นตั๋วนะเนี่ยเปิ้นเอาตั๋วละเขียนแตนเนี่ย มันก็บ่ใจ้เอากฎเกณฑ์อะหยังมาสร้างใหม่ๆ นะ อันนี้มันเป๋นอันยุคต้นๆ แล้วเนี่ย ภาษายุคต้นๆ มันก็เขียนอย่างอี้ หันก่อ แต่เพียงแต่ว่ามันมีไม้เอกไม้โทตั๋วอ่าน อันนี้เนาะ อันนี้มัน หันก่อ ต้านจะอ่านเกาะก่อนก็ได้ อ่านก่อนก็ได้ อ่านก้อนก็ได้ แต่บริบทอันนี้มันเป๋นลม ก้อนน่ะ ไม้โท ไม้ขอจ๊าง ใช่ไหม อันนี้เนี่ย มัน ถ้าจะอ่านแบบก่อนก็ได้ ก่อนก็ได้ ก้อนก็ได้แหม เป๋นลมก้อน อันนี้ลอ อันนี้บ่มีปัญหาละ ไม้ไก่ตั๋วหน้า ใน ใช่ไหม อันนี้ลอ ตั๋วตะ ไม้ก่อตั๋วหน้า อ่านจะอ่านตองก็ได้ อ่านต้อง ต้องก็ได้ อ่านต้องก็ได้ อ่านได้สามเสียง ใช่ไหม ในบริบทนี้อ่านว่าต้อง ใช่ไหม เป๋นลมก้อนในต้อง อันนี้ลอ ตั๋วตะ ใช่ไหม อันไม้เก่า ใช่ไหม เปิ้นเอาไม้ซัดกำกับไว้นะ ก็ ใช่ไหม ก็เสมือนว่ามีไม้เยาะอยู่ข้างบนนี้แล้ว อ่านว่าเต้านะ อ่านว่าเต้าก็ได้นะครับ อ่านเต้า ใช่ไหม อ่านว่าเต้าก็ได้ ใช่ไหม อ่านเต้านะครับ บริบทนี้อ่านว่าเต้านะครับ เป๋นลมก้อนในต้องเต้า อันนี้ลอ อันนี้ตั๋วหอมอนะ ตั๋วมะ ใช่ไหม ไม้ก๋า ใช่ไหม ไม้ซัดนี่มันแตนตั๋วกะนี่ หมากนะครับ อ่านว่าหมากนะ หมาก ใช่ไหม อ่านว่าหมากนะครับ หมาก อันนี้ลอ อันนี้ตั๋ววะครับ กำด้วยตั๋ววะเหมือนกั๋นเนาะ ก็อ่านว่าโวนะครับ โว หมากโว มันก็คือได้หมากบ่าโอนั่นแหละครับ หมากโวนะ อันนี้ลอ อันนี้ตั๋วอูอา ใช่ไหม เอา ใช่ไหม เอา ใช่ไหม อันนี้ตั๋วแล ใช่ไหม แลในภาษาอันต้นๆ แล้วเปิ้นก็เขียนอย่างอี้ ใช่ไหม มันก็เลยถ่ายทอดกั๋นมาอย่างอี้ ใช่ไหม อันนี้คือภาษาล้านนายุคต้นๆ นะครับ ตี้เปิ้นอ่านถ่ายทอดมานะครับ ใช่ไหม คนรุ่นหลังๆ มาเปิ้นก็เอามาเป๋นแบบอย่างนะครับ ใช่ไหม ก็บ่ใจ้เปิ้นสร้างกฎเกณฑ์มาใหม่นะครับ อันคน อันบรรพบุรุษ อันตี้เปิ้นยุคแรกๆ เปิ้นกำหนดมาอย่างอี้นะครับ ใช่ไหม ก็เป๋นอย่างอั้นนะครับ เป๋นนะครับ อันเนี้ยตั๋วไม้เก๋ ตั๋วปะ ตั๋วหางนะ ใช่ไหม เนี่ย เป๋นนะครับ เขียนเต้าอี้นะครับ เฮาก็เทียบมาเต้าอี้ ใช่ไหม บ่ต้องไปใส่อย่างอื่นแล้ว อ่านเอา อ่านว่าเป๋นนะครับ ไม้เก๋ ตั๋วปะ ตั๋วนะ เนี่ย อ่านว่าเป๋น เต้าตางบนมัน อันนี้ลอ ไม้แก๋ ตั๋วตี้สองเนี่ย ตั๋วมะนะครับ ไม้เยาะนะครับ ไม้เอก ใช่ไหม เป๋นแม่ อันนี้มันเต้ากั๋นนะ เสียงโท ใช่ไหม แม่ ใช่ไหม บางครั้งอันมันก็เต้ากั๋น แล้วก็ภาษาล้านนากับภาษาไทยเนี่ย บางครั้งก็ออกเสียงเต้ากั๋น เพราะหยัง เพราะมันก็เกิดมาจากตี้เดียวกั๋นแล้วครับ บางกำมันก็ยังเหมือนกั๋น มันจะผิดเพี้ยนสำเนียงไปเป๋นบางกำเต้านั้นน่ะ มันก็ยังว่านะครับ ก็โอเคนะครับ ก็ไล่หากั๋นนะครับ อันนี้ลอ อันนี้อันตั๋วยะนะครับ ตั๋วยะนี่อันเปิ้น อันโบราณแล้วเปิ้นยืมตั๋วยอยักษ์มาเป๋นตั๋วยะนะครับ ใช่ไหม อย่าไปเข้าใจ๋ผิดนะครับ อันยะนะครับ ยะไม้กินะครับ แล้วก็ตั๋วงะนะครับ ยิงนะครับ อ่านว่ายิงนะครับ เป๋นแม่ยิงนะครับ ยอนะครับ ยิง ใช่ไหม ตั๋วยะเนี่ยเปิ้นยืมมาเป๋น เอายอยักษ์มาเทียบเป๋นตั๋วยะนะครับ ถ้าเป๋นอัน อย แล้วครับ ถ้าเป๋นตั๋ว อย มัน อันนี้เนี่ย มันเป๋น อย มันเป๋นอย่างอี้แหม ตั๋วยะนะ ตั๋วยะ ใช่ไหมนะ ตั๋วยะ ใช่ไหม อันเนี้ยเนี่ย ไม้กิ อ้าว อ้าว ตั๋วยะ ตั๋วงะเนี่ยแหม ตั๋วนี้อ่านว่ายิงนะครับ ยอนะครับ ยอยักษ์ ยอยักษ์ไทย ยิงนะครับ อันนี้ยิงนะ เนี่ย ท่านไปเวลาปริวรรตท่านก็ไล่อัน หื้อนึกเสียว่านะครับ อันตี้เปิ้นอันบรรพบุรุษเปิ้นเทียบมานะครับ เปิ้นเอาตั๋วยะเนี่ย เอายอยักษ์เนี่ย มาเทียบเป๋นตั๋วยะแล้ว ท่านจะเอาอันยิงเนี่ย ยิงเนี่ย ท่านจะมาเขียนอันยอยักษ์อี้บ่ได้นะครับ อันอย่างอี้อะ เนี่ย มันก็เหมือนกั๋นนะครับ เปิ้นก็จะอ่านว่ายิงเหมือนกั๋นนะ แม่น เนี่ย ถ้าท่านจะหื้ออ่านออกเป๋นยิง ท่านก็เป๋น อย นะครับ อันคนโบราณเปิ้นเอา อย มาเทียบเป๋นตั๋วยะนี่นะครับ ก็อ่านว่ายิงนะครับ อันนี้ ท่านก็จะไปอ่านว่า อันนี้มันเป๋นภาษาปริวรรตอะ ท่านบ่ต้องไปนึกเถิงภาษาไทยหรอกครับ บ่ต้องไปนึกเถิงภาษาไทย อันนี้เป๋นภาษาปริวรรตแบบตี้สองเนี่ย ท่านก็ต้องเอามาอย่างอี้กับยิงเนาะ อันนี้ยิงใช่ไหม อันนี้ยิงอะ อันนี้ยอ ยิง อันนี้ยิงใช่ไหม เนี่ย ยิงนะครับ อันนี้ยิงใช่ไหม ออกเสียงยอยักษ์ไทยใช่ไหม ท่านก็โปรดเข้าใจ๋ไว้นะครับ ท่านจะเอาเสียงอันยอยักษ์ไทย หรือยอยักษ์ล้านนานะครับ ท่านก็ไปปริวรรตกั๋นอย่างอี้นะครับ โทษทีนะครับ ก็อธิบายหื้อผ่อก็เป๋นอย่างอี้นะ ต่อไปนะครับ ต่อไปนะครับ อันนี้อันตั๋วจะนะครับ เห็นไหม ตั๋วจะก็อ่านว่าจะนะครับ จะ เห็นไหม เอาจอจานมาเทียบเป๋นตั๋วจะนี่นะครับ เห็นไหม เทียบแล้วนะครับ เทียบแล้วนะครับ อันนี้มันมีอันไม้กะ ไม้กะซ่อนรูปอยู่ในนี้ เฮาก็บูรณะกำศัพท์มาเหนือนะครับ อันนี้ เนี่ย บูรณะกำศัพท์มาเป๋นอย่างอี้นะ ตั๋วจะนะ ไม้กะ หรือว่าบ่มีไม้กะ มันก็อ่านว่าจะ เสียงจัตวาอยู่แล้วนะครับ เห็นไหม จะนะครับ อันนี้ลอ อันนี้ไม้ไก๋ตั๋วปะ ใช่ไหม อ่านว่าไป ใช่ไหม เนี่ย อันตั๋วปอเนี่ย ในภาษาล้านนาเปิ้นมีสองตั๋ว ตั๋วปะ ใช่ไหม เป๋นอักษรสูง ใช่ไหม ตั๋วปะเป๋นอักษรตุ่ม อักษรต่ำ ใช่ไหม เสียงสามัญนี่เปิ้นใจ๊ตั๋วปะนะ เนี่ย จะไปนะ บ่ใจ้จะไพนะ จะไป อันนี้ลอตั๋วนะ ใช่ไหม ตั๋วนะ ไม้กุ ไม้เยาะ ตั๋วงะ นุ่ง เออ มันเต้ากั๋นนะ แล้วไป อันนี้ลอสิ้น อันนี้สิ้น ในภาษาล้านนาเปิ้นตั๋วใจ๊อย่างอี้นะครับ บ่ใจ้สิ้นนะครับ สิ้นนะ เปิ้นออกเสียงสิ้น เสียงโทพิเศษนะครับ สิ้นนะ นุ่งสิ้นนะ สิ้นก็คือผ้าถุงนะครับ ไม้กิ ไม้ขอจ๊าง ไม้ขอจ๊าง แล้วก็หางนะกับนอหนู สิ้น เสียงโทพิเศษนะครับ สิ้น อันในภาษาไทยเปิ้นเขียนสิ้นนะครับ นุ่งสิ้น หันก่อ มันออกเสียงโทปกตินะครับ สิ้น มันก็ต้องเอาซอโซ่เขียนนะครับ สิ้น หันก่อ อันนี้สิ้นนะ จะไปนุ่งสิ้น เสียงโทพิเศษนะครับ เดี๋ยวค่อยอู้กั๋นเรื่องเสียงโทพิเศษ มันเทียบมาได้เต้าอี้กับสิ้นนะครับ ตั๋วสะ ไม้กิ ไม้ขอจ๊าง ตั๋วนะนะ สิ้น อันนี้ลอตั๋วละนะครับ ไม้ก๋ำนะครับ ไม้ขอจ๊างนะครับ ก็เทียบมาเต้าอี้กับล้ำ เสียงตรี ล้ำ สิ้นล้ำ ได้ละ สิ้นล้ำ หันก่อ อันนี้ละตั๋วตะ ไม้กั๋วนะครับ เนี่ย ไม้กั๋วภาษาล้านนาเปิ้นมีไม้ก๋งกับอันตั๋ววะควบกั๋นอย่างอี้นะครับ เป๋นไม้กั๋วนะครับ อันไม้กั๋ว เฮาก็บูรณะ มันบ่เหมือนกั๋น อันในสระอัวไทยนะ ก็เอาสระอัวไทยใส่นะครับ ไม้กั๋ว เนี่ย จะไปนุ่งสิ้นล้ำตั๋วนะ อ่านว่าตั๋วนะครับ บ่ใจ้ตัวนะครับ เนี่ย มันคนอื่นมาอ่านแล้วมันจะผิดสำเนียงแล้ว อันนี้ต่อไปแล้วก็ อันนี้จะ เสียงเอกนะ หันก่อ เนี่ย อันตั๋วจะ ไม้เยาะ หันก่อ ไม้กะ หันก่อ อ่านว่าจะ เสียงเอกนะ อันหน้าเนาะ อันหน้ามันจะครับ อันนี้เนี่ย จะ หันก่อ อันนี้มันมีไม้เอกนี่อ่านจะ หันก่อ อันนี้ลอมีไม้เอกอ่านจะ หันก่อ เนี่ย เทียบมาอย่างอี้นะครับ หันก่อ อันเดียวไปเถิงแบบตี้สาม เฮาก็อู้กำ ไม้ไก๋ตั๋วปะ หันก่อ ตั๋วปะ อ่านว่าไป จะไป อันนี้ตังหน้านี่มันจะไป เออ โต้ษที อันต่อไปครับ อ่านไม้ไก๋ ตั๋วกะละโฮง กะละโฮงก็ ตั๋วกะนี่ยืมตั๋วคอควายมาเป๋นนะครับ หันก่อ แล้วก็ละโฮงก็รอเรือนะ ไม้เยาะกับไม้เอก อันนี้อ่านว่าไข้นะ ตั๋วกะละโฮงนี่เปิ้นอ่านเป๋นตั๋วคอตั๋วเดียวนะครับ บ่ใจ้ใคร่นะครับ เออ ต้านโปรดอย่าไปเข้าใจ๋ผิดนะครับ อันโบราณเปิ้นก็ใจ๊กะละโฮงเนี่ย อันเขียนแล้วก็คือไข้ ไข้นะครับ อ่านคอนะครับ อ่านคอเฉยๆ นะครับ เฮาไปกอยแล้วครับ เฮาไปกอยอันโบราณนะครับ โบราณเปิ้นก็เขียนมาอย่างอี้มา โบราณเปิ้นเขียนมาอี้ไหนมาน่ะ เนี่ย ท่านลองดู หันก่อ เอาฮากผัก อันเนี้ยนะ ไอ้ตั๋วกะละโฮง หันก่อ กะละโฮง กะละโฮง สะกดด้วยตั๋วบะ หันก่อ หางบะเนี่ย ไม้แก๋ หันก่อ เอาผักแคบ แคบนะ แคบ หันก่อ กะละโฮงเนี่ย เปิ้นเขียนเป๋นแคบ หันก่อ เนี่ย ไอ้แคบเนี่ย ในโบราณเปิ้นก็ใจ๊ ไอ้กะละโฮงเนี่ยมันก็ เปิ้นอ่านเป๋นเสียงคอนะครับ มันเปิ้นเขียนมาตั้ง อันกำหนดมาตั้งแต่ยุคต้นๆ แล้วนะครับ ท่านก็บ่ต้องไปอันไปเปลี่ยนแปลงอะหยังเปิ้นละ เปิ้นเขียนมาอย่างอี้นะครับ เป๋นภาษาโบราณนะครับ ไข้นะครับ อ่านว่าไข้นะ บ่ใจ้ใคร่นะ อ่านว่าไข้นะ อันนี้ลอ ตั๋วหะ ไม้กั๋ว ไม้กั๋วกั๋นเนี่ย อย่างกับตั๋วเนี่ย บูรณะกำศัพท์มันเป๋นสระอัวไทยก็ หัวนะ นี่ละ ล้ำ อู้ไปตะกี้ละ ตั๋วละ ไม้ขอจ๊าง ตั๋วไม้ก๋ำ หันก่อ สระอำ บ้า อันนี้ลอ เนี่ย มีตั๋วปัญหาละ บ้านนะ เสียงโทพิเศษอะ บ้านนะ เอาตั๋วบะมาเทียบเป๋นตั๋ว เอาตั๋วบอใบไม้เทียบตั๋วบะ ไม้ขอจ๊าง ไม้ก๋านะ ไม้ก๋าวงกับไม้ก๋านั่นแหละ ตั๋วนะ หันก่อ ก็ตั๋วนอหนูเนี่ย อันนี้อ่าน อันตั๋วบะ ไม้ขอจ๊างนะครับ ไม้ก๋านะ ตั๋วนะ อ่านว่าบ้าน เสียงโทพิเศษนะครับ เนี่ย เอาบ่ใจ้คนอื่นๆ มาทั่วไปมา ภาษาไทยปกติเปิ้นผันเสียงได้แค่บ้านนะครับ บ้านมันเสียงอันโทปกตินะครับ ภาษาล้านนาเปิ้นออกบ้านนะครับ อันนี้เปิ้นเทียบมาเต้าอี้ก็คือบ้าน อันนี้คือภาษาปริวรรตแบบตี้สองนะครับ เปิ้นเทียบมาอย่างอี้นะ ก็เฮาก็อันบ่สามารถจะหื้อคนอื่นได้อ่านได้นะครับ เพราะว่ามันจะผิดสำเนียงเสียงเปิ้นนะครับ หันก่อ คนทั่วไปนี่จะต้องไปอ่านแล้ว แบบตี้ แบบตี้สามปู๊นน่ะ เดี๋ยวเฮาก็อู้กำ เอาอู้แบบตี้สองเนี่ย อันเนี้ย อันเนี้ยเปิ้นก็จะอ่านไป เปิ้นจะหันว่าเป๋นตั๋วปะ ตั๋วนะ ตั๋วมะ ตั๋วยะ ตั๋วจะ หันก่อ เนี่ย ตั๋วสะ หันก่อ เนี่ย เปิ้นก็จะหันเป๋นอย่างอี้ เป๋นอักษรล้านนา เป๋นอักขระล้านนา เปิ้นก็จะอ่านไปต๋ามกฎเกณฑ์ของภาษาล้านนา เปิ้นก็อ่านว่าอย่างอี้นะครับ เป๋นแม่ญิง จะไปนุ่งสิ้น นะ เสียงโทพิเศษนะครับ ล้ำตั๋ว จะไปไข้หัว อันนี้มันไข้นะ บ่ใจ้ใคร่นะ ไข้หัว ล้ำบ้าน เสียงโทพิเศษอะ บ้าน หันก่อ นั่นๆ คนทั่วไปเข้ามาอ่านแล้วมันจะผิดสำเนียงนะครับ เนี่ย อ่านคนทั่วไปเนี่ยมันจะต้องไปอ่านในแบบตี้สามปู๊นนะครับ แบบตี้สามเนี่ยเปิ้นว่าอย่างใดครับ แบบตี้สามเนี่ยเปิ้นว่าอย่างอี้นะครับ หื้อฟังเอาเสียงภาษาล้านนาตังบนปู๊นนะครับ เปิ้นเปล่งเสียงออกมาจะใด หลักก๋านนั้น ไอ้ตี้ข้อตกลงอันก๋านปริวรรตภาษาล้านนาอันของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นว่าอย่างอี้นะครับ เปิ้นบอกว่า หื้อฟังเอาเสียงภาษาล้านนาตังบนปู๊นน่ะ เปิ้นเปล่งเสียงออกมาอย่างใดแล้ว ก็คือเสียงกำอู้นั่นแหละ เปิ้นอู้มาอย่างใดก็เอาภาษาไทยเขียนไปจะนั้นนะ นั่นๆ นะ เปิ้นอู้เต้าอี้นะครับ เปิ้นอู้เต้าอี้ หันก่อ แต่เปิ้นก็ลืมนึกไปนะครับว่าอันภาษาอันไทยนั่นน่ะ มันเป๋นระบบห้าเสียงนะครับ อันภาษาล้านนามันเป๋นระบบหกเสียงนะครับ เนี่ย จะเอาภาษาไทยมาเขียนเป๋นภาษาล้านนาเนี่ยนะ มันบ่ได้เสียงครบต๋ามอันตี้ว่านะ ต๋ามหลักก๋านตี้ว่านะ เพราะฉะนั้นต้านก็ไปกึ๊ดเอาคนเดียวนะ ต้านจะปริวรรตแบบใดนะครับ ผมเองนี่ผมใจ๊หลักก๋านก๋านปริวรรตภาษานะ ต๋ามแนวตางของอันในโลกนี้ตี้เปิ้นปริวรรตภาษา อย่างเช่นอันเวียดนามเนี่ย เปิ้นก็ใส่หมวก ใส่จุด ใส่ขีด ใส่อะหยังหมดสะบะสะเปดอะ เพื่อมันได้ต๋ามเสียงของเปิ้น ผมก็จะเอาอย่างนั้นนะครับ หันก่อ นั่นๆๆ เฮามาดูเลยนะครับ เฮามาดูเลยนะครับ ก๋านปริวรรตภาษาแบบตี้สามนะครับ หันก่อ เฮามาดูเลยนะครับ อันนี้ลอ เอาตั๋วแรกเลยนะครับ อันภาษาล้านนาเปิ้นออกเสียงว่าเป๋นนะครับ เป๋น เสียงจัตวานะครับ เป๋น อันนี้ลอ อันแบบตี้สองเนี่ย แบบตี้สองนี่มันไม้เก๋ตั๋วปะตั๋วนะ ก็อ่านว่าเป๋นนะ อันนี้ลอ อันนี้ภาษาไทยครับ ภาษาไทย เอาภาษาไทยมาเขียนแล้วนะครับ อันสระเอ ปอปา นอหนู เปิ้นอ่านว่าเปนนะครับ เปน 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 เสียงสามัญใช่ไหม สามัญนะ ถ้าเอาใส่ไม้ตะคู้แล้วครับ ใส่ไม้ตะคู้มันก็เป๋น มันเสียงสั้นหน่อย เป๋น หันก่อ อันนี้คือมาเฮายังมันเป๋นได้แล้วครับ อันเป๋นนั่นเนี่ย มันภาษาล้านนามันออกว่าเป๋นนะครับ เป๋นเฮาก็ใส่ไม้จัตวาเปิ้นเนี่ยก็ เนี่ย อันเป๋นน่ะ ถึงแม้ว่ามันจะมากำอย่างอี้ มันมีในภาษาไทยเนาะครับ เปิ้นบ่ใจ๊กั๋นอย่างอี้ เฮาก็ยกเว้นไปนะครับ อันกฎเกณฑ์บางอย่างตี้อยู่ในภาษาไทยน่ะ เฮาก็ยกเว้น เฮาก็ใจ๊หลักก๋านแบบภาษาเวียดนามนั้นแล้วครับ หันก่อ เปิ้นใส่จุด ใส่หมวก ใส่ขีด อะหยังมั่วสะบะสะเปด เปื้อมันต๋ามเสียงนั้น เฮาก็ยืมเอาอันนี่แหละ อันเอกโทตรีจัตวาเนี่ยมาใส่นะครับ เปื้อหื้อมันได้ต๋ามเสียงของภาษาล้านนาก็คือเป๋น เนี่ย เป๋นนะครับ ได้แล้วนะครับ เป๋น อันนี้ลอ อันนี้ไม้แก๋ตั๋วมะ ไม้เยาะ อ่านว่าแม่ เสียงโทปกตินะครับ อันนี้ลอ อันนี้ก็ไม้แก๋ตั๋วมะ ตั๋วไม้เยาะนะครับ อ่านว่าแม่ เสียงโทนะครับ แม่ โทปกตินะครับ หันก่อ อันนี้ลอ สระแอนะครับ มอม้า ไม้เอกนะครับ อ่านว่าแม่เหมือนกั๋น โอ้ เต้าอันนี้มา แม่เสียงโทปกติเหมือนกั๋น อันนี้ลอ อันนี้ตั๋วยะนะครับ นั่นๆ ตั๋วยะ ไม้กิ ตั๋วงะเนี่ย เปิ้นอ่านว่าญิงนะครับ นั่นๆ ในภาษาล้านนาอ่านว่ายอนะครับ ในภาษาไทยเปิ้นบ่มีนะครับ ไอ้เสียงอันกำนี้นะ หันก่อ ในอักษรเนี่ย แต่อันคนโบราณเปิ้นได้ยืมตั๋วยอยักษ์เนี่ยมาเทียบมาเป๋นตั๋วยะนี่แล้ว หันก่อ อ่านว่า เนี่ย ตั๋วยะ ไม้กิ ตั๋วงองูเนี่ย อ่านว่าญิงนะครับ อ่านว่าญิง หันก่อ อ่านว่าญิง หันก่อ เนี่ย ต้องอ่านต๋ามอันตี้เปิ้นเทียบมานะครับ บ่ใจ้ยิงนะครับ บ่ใจ้อ่านว่ายิงนะครับ อ่านว่าญิงนะครับ ต้องอ่านว่าญิงอะ ตั๋วยะนะครับเนี่ย อันนี้ลอ อันนี้เอาภาษาไทยมาเขียนนะครับ หันก่อ เอาภาษาไทยมาเขียนนะ มันเป๋นตั๋วยอยักษ์ อันสระอินะครับ แล้วก็งองู อ่านว่ายิงนะครับ อ่านว่ายิง หันก่อ กำนี้เฮาพิเศษหน่อยนะครับ เฮายกเว้นนะครับ ยกเว้น ยกเว้นไอ้กำนี้หื้ออ่านไปต๋าม หื้ออ่านไปต๋ามอันภาษาปริวรรตแบบตี้สองปู๊นนะครับ ตั๋วยอยักษ์ตั๋วเดียวเนี่ย หื้ออ่านเป๋นตั๋วอันญะนะครับ อ่านว่าญิงนะครับ อ่านว่าญิงนะครับ เนี่ย เฮาบ่ต้องไปเปลี่ยนเปิ้นละ แต่เฮาสร้างกฎเก๋ณฑ์ขึ้นมาว่าอันตั๋วญะตั๋วเดียวเนี่ย หื้ออ่านเป๋นยอยักษ์แบบล้านนากับญิงนะครับ เนี่ย อันนี้นะครับ โปรดเข้าใจ๋ไว้เลยนะครับ อันถ้าเป๋นตั๋วอัน อย แล้วก็อ่านยอยักษ์ไทยนะครับ อยู่อย่างนี้ อ่านออกเป๋นเสียงยอยักษ์ล้านนา ไอ้ ยอยักษ์ไทยนะ ก็อ่านว่า ก็อ่านไปต๋ามนั้น แล้วก็อยู่อย่าอย่างอยากนะครับ หันก่อ ก็เป๋นอย่างนั้นนะครับ ต่อไปนะครับ ต่อไปนี่ อันนี้ตั๋วจะนะครับ อ่านว่าจะนะครับ นี่ก็ อันนี้อันตั๋วจะ ไม้กะ ก็อ่านว่าจะนะครับ หันก่อ อันนี้ลอ อันนี้ภาษาไทยเปิ้นอ่านว่าจะครับ หันก่อ เนี่ย มันจะออกเสียงเอก หันก่อ เนี่ย ตั๋วจะ หันก่อ จะหื้อมันเป๋นจะได้ แล้วก็ใส่ไม้กะ ใส่ไม้จัตวาเข้าไปเนี่ย จะ เนี่ยได้ ก็เหมือนเป๋นน่ะ จะ หันก่อ เนี่ย เปิ้นบอก เฮายกเว้นไอ้กฎเก๋ณฑ์อะหยังบางอย่างไปนะครับ ในภาษาไทยอะ ถ้าต้านบ่เอาอย่างนั้น มันบ่ได้แล้ว กฎเก๋ณฑ์มันคนละกฎเก๋ณฑ์นะครับ อันนี้เป๋นกฎเก๋ณฑ์ปริวรรตนะครับ เฮายืมเอาภาษาไทยมาเขียนนะครับ เอายืมอักษรเปิ้นมาเขียน เฮาก็ใจ๊ บางอย่างเฮาก็ใจ๊หลักก๋านของเปิ้นนะ บางอย่างเฮาก็ยกเว้นไปนะครับ อันนี้นะ นุ่งนะครับ ตั๋วนะนะครับ ตั๋วนอหนู ไม้กุ ไม้เยาะ หันก่อ ไม้กุ ไม้เยาะ หันก่อ ตั๋วงะ อ่านว่านุ่งนะ เสียงโทปกตินะ อันนี้เฮาอ่านนุ่งนะ เนี่ย เสียงโทปกติ หันก่อ อันนี้ลอ อันนี้ตั๋วนอหนู สระอุ ไม้เอก ตั๋วงะ ตั๋วงองูครับ ก็อ่านว่านุ่ง เหมือนเสียงโทเหมือนกั๋น เออ มันเหมือนกั๋นก็แล้วไป แล้วก็อันนี้ลอ อันนี้ตั๋วสะ ไม้เกะ ตั๋วหางนะ ตั๋วไม้โท อ่านสิ้นนะ เสียงโทพิเศษ หันก่อ อันนี้ลอ ตั๋วสะ ไม้เกะ ตั๋วหางนะ ตั๋วไม้ขอจ๊างอ่ะ สิ้น เสียงโทพิเศษ หันก่อ อันนี้ลอ อันนี้ตั๋วสอเสือ สระอินะครับ ไม้โท อัน ตั๋วนอหนู อ่านว่าสิ้นนะครับ สิ้น เสียงโทปกติ หันก่อ นั่นน่ะ เนี่ย อันตี้อัน มันต่างกั๋นนะ มันต่างกั๋นในภาษาล้านนากับภาษาไทย เปิ้นอ่านว่าสิ้นนะครับ จะหื้อมันเป๋นสิ้นได้แล้วครับ สิ้นครับ เฮาก็เอา ผมเองเนี่ย ต๋ามของผมเอง ผมก็ใจ๊หลักก๋านของภาษาเวียดนามอะ ต๋ามแนวตางของก๋านปริวรรตภาษาของอันเวียดนามนั่นนะครับ เปิ้นใส่จุด ใส่หมวก ใส่หยัง เพราะผมก็ใส่จุดไว้อย่างนั้น ก๋ำกับไว้หื้อมันฮู้ไว้ว่า อ๋อ ไอ้กำนี้ต้องอ่านว่าสิ้นนะครับ อ่านว่าสิ้นนะครับ อันนี้เนี่ย ตี้เฮาจะบ่ต้องไปเปลี่ยนแปลงมัน สิ้นนะ สิ้น เสียงโทพิเศษนะ ถ้ามันบ่มีจุดอี้ลอ ก็ต้องอ่านว่าสิ้นนะครับ เสียงโทปกตินะครับ อันนี้สิ้นนะครับ เสียงโทพิเศษนะครับ โทเมืองนะครับ ต้องเป๋นอย่างอั้นนะครับ ต้านก็เข้าใจ๋ไว้ตวยนะครับ ต้านจะเขียนแบบใดก็เป๋นเรื่องของต้านนะครับ เอาอันต่อไปนะครับ อันนี้ตั๋วละไม้กำไม้ขอจ๊างอ่านว่าล้ำ เสียงตรีนะครับ อันนี้ตั๋วละไม้กำไม้ขอจ๊างอ่านล้ำ เสียงตรีนะ อันนี้ตั๋วลอลิงสระอำไม้โท ไม้โทนะครับ อ่านว่าล้ำ เสียงตรีเหมือนกั๋น เต้ากั๋นก็แล้วไปนะครับ อันนี้ตั๋วนี้ลอ อันนี้ตั๋วตะไม้กั๋วอ่านว่าตั๋วนะ ออกเสียงจัตวา อันนี้ตั๋วตะไม้กั๋วอ่านว่าตั๋วนะครับ อันนี้ตั๋วตอเต่าสระอัว อ่านว่าตั๋ว เนี่ยได้มันเป๋นจัตวาแล้วครับ ก็หื้อมันใส่เสียงจัตวา ก็ใส่ไม้จัตวาเข้าไปอะ ตั๋ว นั่นๆ อัน มาก็แล้วแต่อันภาษาไทยเปิ้นอาจจะบ่มีก็ได้ ก็ตั๋ว อย่างเฮาก็ใส่นะครับ ตั๋ว โอเค ใจ๊หลักก๋านแบบภาษาเวียดนามนั่นแหละครับ หันก่อ เปิ้นปริวรรตแบบใดก็เอา อันนี้ลอ อันนี้ภาษาล้านนาเปิ้นอ่านว่ามีไม้เยาะ หันก่อ อ่านว่าจะ เสียงเอก หันก่อ อันหน้าเนี่ย อันนี้ตั๋วจะตั๋วเดียวเปิ้นมีเสียงล้นๆ อ่านว่าจะ เสียงจัตวา หันก่อ อันนี้มันใส่ไม้เยาะ เปิ้นอ่านว่าจะ เสียงเอก หันก่อ นั่นๆ อันนี้ลอ ตั๋วจะไม้เอกไม้เยาะเหมือนกั๋น อ่านว่าจะเหมือนกั๋น อันนี้ลอ อันนี้ความจริงมันก็อ่านว่าจะอยู่ดีนะครับ มันอ่านอย่างใดบ่ได้นะ แต่จะหื้อมันออกเสียงเอกเนี่ย อันภาษาไทยเปิ้นบ่ต้องใส่ไม้เอก นี่ก็ได้นะ เปิ้นก็อ่านว่าจะอยู่แล้ว หันก่อ เสียงเอกอยู่แล้ว หันก่อ เฮาก็บูรณะกำศัพท์หื้อมันเป๋นจะไทย หันก่อ จะ หันก่อ เนี่ย จะ อันต่อ เดี๋ยว อันเดี๋ยวโทษที ไอ้ตั๋วหน้านี่ ลืมไปนะครับ ตั๋วปะนะครับ อันนี้มันไผนะเนี่ย อันนี้ไปนะครับ ไป อัน โต้ษทีนะ โต้ษที เว้นไปนะ อันต้องเอาปอปาเขียนนะครับ ปอปาเขียนนะ ไป โต้ษทีนะครับ จะไปนุ่งสิ้นลำตั๋ว อันตั๋วนี้ก็ จะไปนะครับ ต้องอันภาษา ต้องเอาตั๋วปอปาเขียนนะครับ จะไป ตั๋วไปนะ เห็นไหม จะไป อันนี้ลอ อันนี้เฮาก็ ภาษาไทยเปิ้นอ่านว่าใคร่นะครับ อันนี้ใคร่ อันนี้มันบ่ออกเสียงรอเรือนะครับ เห็นไหม อันนี้เนี่ย ตั๋วนี้มันใคร่นะครับ อ่านว่าใคร่เหมือนกั๋นนะ ตั๋วกะละโฮงอ่านว่าใคร่ อันนี้ลอ อันนี้ภาษาไทยเปิ้นอ่านว่าใคร่นะครับ เฮาก็ยกเว้นนะครับ กฎเกณฑ์อันบางอย่างตี้มัน ถ้าเฮาเขียนไปอย่างอื่น มันก็อาจจะ อันภาษาเขียนมันจะบ่งามนะครับ เฮาก็เขียนอย่างอี้ก็ได้ แต่อนุโลมหื้อว่าไอ้ตั๋วกะละโฮงเนี่ย หรือตั๋วคอลอเนี่ย หื้ออ่านออกเสียงคอเฉยๆ นะครับ เนี่ย ใคร่นะครับ หื้ออ่านไปต๋ามอันแนวทางของก๋านปริวรรตแบบตี้สองปู๊น จะไปใคร่นะ อ่านตั๋วคอเฉยๆ ใคร่ อันนี้ลอ อันนี้ตั๋วหะ หัวนะ อันนี้ก็หัว อันนี้ก็หัวนะครับ แบบสามมันก็แล้วไปนะครับ มันเหมือนกั๋นก็แล้วไป จะไปใคร่หัว อันนี้ละลำ เห็นไหม เสียงตี เห็นไหม อันนี้ลอ แบบตี้สองนี่ก็ลำ อันนี้ลอ อันนี้แบบภาษาไทยเปิ้นก็ลำ เห็นไหม เสียงตีเหมือนกั๋น อันนี้ลอ อันนี้ตั๋วสุดท้ายเนี่ย อันบ้าน เสียงโทพิเศษเลย เห็นไหม อันนี้ลอ อันนี้ตั๋วบะ ไม้ขอจ๊าง ไม้ก๋า ตั๋วหางนะ เห็นไหม บ้าน เสียงโทมีเกินว่านะ อันนี้ลอ อันแบบนี้เอาภาษาไทยมาเขียนนะครับ เห็นไหม ตั๋วบอใบไม้นะครับ ไม้โทนะครับ สระอา นอหนู อ่านว่าบ้านนะครับ บ้าน เสียงโทปกติ อันเนี้ยได้น่ะ เอาก็ใส่จุดเข้าไปล่ะ มันเป๋นบ้านน่ะ เฮามาไล่อันสะกดดูแล้วครับ ตั๋วบอใบไม้นี่มันเป๋นตั๋วบอ อันอักษรกลางในภาษาไทยนะครับ ก็ผันได้กู้เสียงนะครับ บ้าน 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 บ้านนะครับ อ้าว บานนะครับ อันนี้บานเสียงสามัญนะครับ อันใส่ไม้เอกไว้แล้ว ไม้เอก บ้าน บ้าน ไอ้บ้านนี่มันก็ ถ้าเฮาอู้เถิงภาษาไทยมันก็แปลอะหยังก็บ่ได้นะครับ บ้าน แล้วก็เฮาสะกดหื้อดูบ่ได้ บ้าน ใส่ไม้โทแล้วก็ บ้าน เนี่ย อันนี้บ้านนะครับ ภาษาไทยเปิ้นอ่านว่าบ้าน เสียงโทปกติ ละบ้าน แล้วก็หื้อมันเป๋นบ้านอย่างภาษาล้านนา แล้วก็มันบ่มี ก็มันบ่มีอัน แล้ววรรณยุกต์อะครับ วรรณยุกต์เสียงโทพิเศษมันบ่มีครับ ผมก็เอาจุดประดับไว้ครับ อันนี้เนี่ย ต๋ามแนวทางของภาษาเวียดนาม มันเอาจุดประ เนี่ย หื้อฮู้ไว้ว่าไอ้กำตี้มันมีจุดประดับนี่ หื้ออ่านออกเสียงโทพิเศษโทเมืองนะครับ หื้ออ่านออกเสียงบ้าน สิ้นน่ะ บ้าน เห็นไหม นั่นๆๆ บ้านเนาะ บ้านน่ะ เสียงตีอะ บ้าน เห็นไหม บ้านน่ะ เขียนไว้ เสียงตี ไอ้บ้านนี่มัน เฮาก็บ่มีความหมายเหมือนกั๋นนะ บ้าน ไอ้บ้าน อันนี้มันเสียงตีแล้วก็บ้าน นั่นๆๆ บ้าน เห็นไหม ถ้าเขียนแบบผมนี่มันผันได้กู้เสียงนะครับ บ้าน บ้าน เนี่ย เอาใส่จุดเข้าไปหื้อเป๋นบ้าน แล้วก็หื้อกำหนดไว้ว่าไอ้กำตี้มีจุด อย่างอี้เนี่ย หื้อออกเสียงอันโทพิเศษโทเมืองนะครับ เห็นไหม เห็นไหม ถึงแม้ว่าต้านจะเป๋นฝรั่งมังค่า อย่างลุกตี้ไหนมาก็จ้างนะครับ ต้านเฮียนภาษาไทยมาเรียบร้อยแล้ว ต้านก็อ่านภาษาปริวรรตแบบตี้สามเนี่ย ใจ๊หลักก๋านของภาษาไทยอ่านนะครับ แต่มีข้อยกเว้นอยู่ว่า อันกำตี้มันเป๋นมีจุดเนี่ย หื้ออ่านออกเสียงโทพิเศษโทเมืองนะครับ เนี่ย บ้านน่ะ สิ้น เนี่ย กำตี้เป๋นคอลอเนี่ย ไอ้กะละโฮงเนี่ย คอควายรอเรือเนี่ย หื้ออ่านไข้เฉยๆ บ่ต้องไปลั่นลิ้นนะครับ เนี่ย หื้อไปต๋ามแนวทางของแบบตี้สองปู๊น อันกำตี้มันเป๋นตั๋วยะเนี่ย ตั๋วยอยักษ์เนี่ย หื้ออ่านเป๋นตั๋วยะนะครับ แม่นๆ ยะ ยิงนะครับ เนี่ย อ่านว่ายิง เนี่ย แม่นๆ ถ้าเป๋น อย นี่หื้ออ่านเป๋นยอยักษ์ไทยนะ ก็อยู่ยายังยากเนี่ย อันกำตี้มันมีไม้จัตวานี่ออกเสียงจัตวานะครับ เนี่ย แม้ต้าน ถ้าต้านอ่านอันเนี้ย คนทั่วไปได้อ่านนะ มันก็จะ หื้ออ่านไปต๋ามนี้ มันก็จะได้สำเนียงอันแบบจาวไตยวนล้านนาเจียงใหม่ไปเลยนะครับ อ่านว่าอย่างนี้นะครับ เป๋นแม่ญิง จะไปนุ่งสิ้นล้ำตั๋ว จะไปไข้หัวล้ำบ้าน เสียงโทพิเศษอะ บ้าน มันก็จะได้อย่างนี้นะ เห็นไหม สำหรับอันก๋านปริวรรตแบบตี้สองนี่ เปิ้นบ่หื้อคนทั่วไปมาอ่าน มันจะผิดเพี้ยนสำเนียงนะครับ เปิ้นจะหื้ออันคนล้านนามาอ่าน ไอ้คนตี้เปิ้นเฮียนฮู้ภาษาล้านนามาเต้านั้นนะก็อ่านนะ เปิ้นก็จะหันว่าเป๋นอันตั๋วปะ ตั๋วนะ ตั๋วมะ ตั๋วยะ หันก่อ ตั๋วจะ ตั๋วปะ หันก่อ นั่นๆๆ ตั๋วสะ หันก่อ นั่น เปิ้นก็จะหันเป๋นอักษรล้านนานะครับ เปิ้นก็จะอ่านไปอย่างอี้นะ ต๋ามหลักก๋านของภาษาล้านนานะครับ เปิ้นอ่านว่า เป๋นแม่ญิง จะไปนุ่งสิ้นล้ำตั๋ว จะไปใค่หัวล้ำบ้าน เสียงโทพิเศษนะ สำหรับอันภาษาล้านนาตางบน เปิ้นก็สามารถเขียนกั๋นได้หลายๆ แบบอยู่นะครับ ก็แล้วแต่อันเผ่าพันธุ์ต่างๆ ในตี้อันเป๋นหลักๆ ในภาษาล้านนา ไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยองน่ะ บางกำมันก็เหมือนกั๋นอยู่แล้วครับ แม่น บางกำก็เปิ้นก็นิยมแตกต่างกั๋นไปนะ เฮาก็จะไปว่ากั๋นนะครับ เฮาหัน เฮาก็อัน ก็หยวนๆ กั๋นไปนะ อย่างเช่นกำว่าจะนะ เปิ้นเขียนเต้าอี้อ่านว่าจะเนี่ย เสียงจัตวา หันก่อ เปิ้นเขียนอย่างอี้ก็มีความหมายว่าออกเสียงเอก มันก็อ่านว่าจะนะ จะหรือจ๊ะ มันก็สุดแล้วแต่สำเนียงของท่านนะครับ หันก่อ หันก่อ อันอย่างอี้นะ เนี่ย ตั๋วกะละโฮงเนี่ย เปิ้นจะหื้ออ่านออกเสียงคอเนี่ย เปิ้นใจ๊ตั๋วคะหางยาวก็ได้นะครับ ตั๋วคะหางยาวก็เขียนไข้ มันก็ออกมาเต้ากั๋นนะ หันก่อ หรือเขียนกะละโฮงนี่มันออกว่าไข้นะ มันก็ไข้เหมือนกั๋นนะ ก็ต๋ามตี้ผมแสดงหื้อดูแล้วว่าอันโบราณเปิ้นก็ อันกะละโฮงนี่เปิ้นออกเสียงคอโดยเดียวนะ อันไข้นะครับ เต้ากับคะหางยาวนะ อันไข้ บางทีเปิ้นก็ใจ๊คะหางยาว บางทีใจ๊กะละโฮงก็ ท่านก็จะบ่ต้องไปตั๊กเปิ้นนะครับ ก็ฮู้ไว้ว่า อ๋อ อันมันออกเสียงคอตั๋วเดียว อ่านว่าไข้นะครับ แบบตี้สองนี่เปิ้นก็เทียบมาอีก อ่านว่าไข้นะ อันแบบตี้สามเนี่ยเปิ้นก็ใจ๊แนวตางก่อน อันปริวรรตแบบตี้สองเนี่ยเปิ้นก็ใจ๊ไอ้คอควายรอเรือเนี่ย เนี่ยมาใส่ แต่เปิ้นหื้ออ่านออกเสียงอันคอควายตั๋วเดียว อ่านว่าไข้นะ เนี่ย หันก่อ มันก็เป๋นอย่างอี้นะแม่ เปิ้นก็จะอ่านภาษาล้านนานะ เปิ้นก็จะอ่านกั๋นอย่างอี้นะ ก็หันก่อ เปิ้นอ่านว่า เป๋นแม่ญิง จะไปนุ่งสิ้นล้ำตั๋ว จะไปใค่หัวล้ำบ้าน เสียงโทพิเศษนะ นั่นแหละครับ แนวตางอันปริวรรต ท่านจะต้องศึกษานะครับ ท่านจะต้องใจ๊ในก๋านเขียนไปอวดอู้หื้อคนอื่นได้ฮู้ได้หันตวยนะครับ อันนี้เป๋นเรื่องของท่านแล้ว เป๋นความสามารถของท่านแล้ว ท่านจะเขียนอย่างใดนะ เป๋นเรื่องของท่าน เป๋นลิขสิทธิ์ของท่านนะครับ มันบ่มีใผมาอู้ มาว่าท่านแล้ว เพราะว่ามันเป๋นอัน มันบ่มีกฎเกณฑ์หลักก๋านปริวรรตตี้แน่นอนเตื้อนะครับ หันก่อ ก็ท่านก็ปริวรรตกั๋นไปใผมันนะครับ ก็สุดแล้วแต่ความสามารถของท่านนะครับ ตี้ว่าท่านจะเอาไปเขียนหื้อคนอื่นได้ฮู้ได้หัน อ่านตวยและได้สำเนียงต๋ามอันเผ่าพันธุ์ของท่านนะ อันนี้เป๋นเรื่องของท่านนะครับ ครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ